50대 중년 남성들에게 탈모는 외모 고민일 뿐 아니라 자신감 저하로 이어지는 심리적 문제입니다. 실제로 머리숱 부족으로 인한 콤플렉스는 자신감을 크게 떨어뜨릴 수 있으며 이를 보완해주면 스타일과 자존감을 되살릴 수 있습니다. 이러한 문제를 해결해주는 방법으로 부분 가발이 주목받고 있는데, 부분 가발은 적은 모량으로도 자연스럽게 빈 곳을 메워 잃었던 자신감과 멋을 되찾게 해주는 역할을 합니다.